네, 안녕하십니까. 비트소닉 김유준 대표입니다. 예, 오늘은 저희 주행락 킷을 한번 공개해 보도록 하겠습니다. 어떻게 해제가 되는지 한번 직접 보여드리도록 하겠습니다. 지금 해제킷 설치되어 있지 않은 상태에서는 이렇게 D 드라이브 놓게 되면 이렇게 뜨고요. 지금 이 상태에서 저희 킷을 한번 보여드리도록 하겠습니다. 이게 뭐 불법 전자 해킹 기계를 사용하면 뭐 어쩌고 불법이다 어쩌고 하는데, 지금 제가 지금 보여드리고자 하는 기기는 최초로 공개를 하는데, 보시다시피 전혀 PCB 기판이라든가 전자장비가 들어가지 않습니다. 캐시 인증 대상 제품도 아니고요, 단순 커넥터류입니다. 이걸로 인해서 주행락 신호선을 바이패스하는 방식입니다. 자, 이렇게 해서 이게 과연 이 케이블 두 개가 주행락을 해제할 수 있는지 한번 보도록 하겠습니다. 우선 한 번만 좀 들고 계주시겠습니다. 네, 감사합니다, 선생님. 헤드미스 탈거를 했고요. 기스가 나지 않도록 반대로 덮어주고, 여기에 두 개 헤드 유닛 뒤쪽에 커넥터 빼줍니다. 자, 그리고 지금 렉서스 LX 페리부터 이 커넥터가 이게 3단 형식으로 바뀌었습니다. 분리되는 형태로 되어 있고 단순한 커넥터가 아닙니다. 보시다시피 쪼개집니다. 이렇게. 그래서 제일 아랫부분을 이렇게 쪼개내고요. 이렇게 해제되고, 저희 락 해제킷을 설치해 줍니다. 시공이 다 끝났습니다. 이 상태가 다 주행락 해제가 된 상태고요. 시중에 나와 있는 기존의 주행락 해제 킷들은 다 인터페이스나 모듈 방식 PCB가 들어가 있는 해킹 방식이었습니다. 그러니까 주행락 신호선을 그 모듈을 거치면 마치 이제 주행이 안 되는 것처럼 이제 거짓된 정보를 헤드 유닛에 주는 건데, 이거는 강제적으로 주행 신호선을 빼는 커넥터 타입이기 때문에 불법 전자기기가 전혀 아니고요. 그러니까 전파법 관리 대상도 아닙니다. 그리고 보증 문제를 카페에서 거론하시고 기자들이 그런 걸 쓰는 것 같은데, 보증은 예전부터 보조 배터리만 달아도 전기장치에 보증이 제한된다 라고 하고 있고, 그쪽 현대업체에서 판매하는 모든 인터페이스, 내비게이션, 그리고 애프터 블로워 등등 이 차에 달 수 있는 사제품을 달기만 하면, 사실 넥서스 어떤 보증 센터에서는 해당 계통에 보증을 해주지 못합니다. 그거는 옛날부터 계속 해왔던 거고요. 새로운 게 전혀 아닙니다. 그 어떤 벤츠나 BMW 그런 수입차 딜러라든가 그런 데서도 사제품에 대해서는 보증을 해주지 않는 게 원칙이죠. 자, 이렇게 하면 모든 시공이 다 끝났습니다. 자, 이 상태로 해서 집어넣고 다시 주행락 해제됐는지, 제가 다른 걸 건든 게 없죠. 이 상태에서
회원님도 보고 계시고요. 과연 이게 이 상태가 주행락 해제가 되었는지 한번 확인을 해 보겠습니다. 이렇게 체결을 해놓고 한번 미러를 한번 켜보겠습니다. 안전운전하세요. 안전띠는 생명벨트입니다. 후불 카드입니다. 잠시 녹화를 시작합니다. 기타 녹화 중 이벤트가 저장되었습니다. 이벤트 녹화를 확인하세요. 됐습니다. 한번 연결해보고 테스트를 해보겠습니다. 이렇게 스마트 뷰를 켜서 연결해주면 이렇게 뜨고요. 네, D들 한번 넣어보겠습니다. 자, 아까와 다르게 화면이 이제 락이 걸리지 않고 해제된 것을 알 수가 있습니다. 이 상태에서 이 내비게이션 활용하기 위해서 이게 주행락을 해제해 드리는 거지 주목적이 뭐 DMB 시청 그런 건 아닙니다. 절대로. 자, 이렇게 뭐 아틀란이든 뭐 티맵이든 뭐 카코 내비든 얼마든지 다 사용할 수가 있습니다. 네, 이상입니다. 3차 끝났습니다. 네.